พี่น้อง เกิดอิหยังขึ้นกับประเทศไทย โศกนาฏกรรมมันคือมาติดกันแบบถี่ๆ คักแท้ วางวันที่ 14 นั่น คอนเทนเนอร์หล่นใส่รถไฟความเร็วสูง อยู่อำเภอสีคิ้ว จังหวัดนครราชสีมา โอ้ย เสียชีวิตก็หลายราย บาดเจ็บก็หลายราย โอ้ย อันตรายสุดๆ พี่น้อง เป็นโศกนาฏกรรมครั้งยิ่งใหญ่นั่นก็ได้ หลังจากวันที่ 14 เครนหล่นทับรถไฟความเร็วสูง วันที่ 15 ปะเนี่ย เครนหล่นทับรถบรรทุกสองคัน อยู่ถนนพระราม 2 พี่น้อง ทางสมุทรปราการ สมุทรสาคร โอ้ย ตะลึงโตนชาติให้พี่น้องเอ๋ย เครนถล่มอีกแล้ว เครนถล่มอีกแล้ว สองมื้อติดกัน เครนมื้อแรกนั่นถล่มอยู่โคราช มื้อที่สองอยู่ถนนพระราม สมุทรสาคร พะนะว่านั่นน่ะ โอ้ย เสียชีวิตก็มีนี่ก็ได้ โพดโพบักโบบักแตงแท้ บัดนี้เขาเจ้าสืบไปสืบมา เป็นบริษัทเดียวกันที่สร้างตึกตอก สตง. ถล่ม เมื่อตอนแผ่นดินไหวเมื่อ 10 เดือนที่แล้วนั่นแหม ตึก สตง. ถล่มยวบลงมานั่นแหม อันนั้นก็เสียชีวิต ว้าย หลายเติบพี่น้อง ติดอยู่ทางในก็ อายะก็ยังว่า เขาเจ้าสืบไปสืบมาเป็นบริษัทเดียวกันที่ทำการก่อสร้างนะ บริษัทอิตาเลียนไทย พะนะว่านั่นน่ะ บริษัทอิตาเลียนไทยนี่ถล่มใหญ่ๆ นี่สี่ครั้งแล้ว เพิ่นว่ารอบแรกนี่ตึก สตง. ถล่ม รอบที่สองนี่ก็ถนนพระราม 2 คือกัน รอบที่สามนี่เครนอยู่โคราช รอบที่สี่เครนอยู่พระราม 3 โอ้ อันพระราม 2 สมุทรสาคร สี่รอบแล้ว บริษัทอิตาเลียนไทยนี่พี่น้องเอ๋ย เขาเจ้าก็เลยมีการ โอ้ย เป็นวิพากษ์วิจารณ์กันอย่างหนาหู เป็นหยังก็มาเกิดถี่แท้กับบริษัทอันเนี้ย นายกรัฐมนตรีพร้อมกับรัฐมนตรีว่าการกระทรวงคมนาคม สั่งยุติการก่อสร้างเลย ไม่ให้สร้างต่อเลย พะนะว่า เขาเจ้าก็ว่า โอ้ย มันก็โพดโพโพด บริษัทเดียวนั่นน่ะ คือบ่แบล็คลิสต์เขาเจ้าไปโลด พะนะว่าน่ะ ปัญหานี่มันเกิดทุกหย่อมหญ้าเนาะ บ่ว่าตั้งแต่ส่วนกลาง ส่วนตำบล ส่วนอำเภอ ส่วนจังหวัด เกิดขึ้นหมดกับการที่ว่า เมื่อมีการรับเหมาก่อสร้างแล้วก็ มันก็มีปัญหาให้ได้ละ รับเหมาก่อสร้างแน่ ลางเทื่อก็ผู้เหมา ลางเทื่อก็เป็นญาติพี่น้องเจ้าของ ลางเทื่อก็ฮู้จักกัน ลางเทื่อก็กินเปอร์ซอกเปอร์เซ็นต์ โอ้ย สร้างถนนบ่ทันใดก็เป็นหลุมเป็นบ่อ สร้างอาคารว่าซั่น จักว่าได้เปอร์เซ็นต์เท่าใดเท่าใดเนาะพี่น้อง กินเหล็กกินขาง บัดนี้นี่อาคารก็บ่มาตรฐาน ถนนก็บ่มาตรฐาน โอ้ย จักสิไปเบิดไปปานใดบุ ปัญหาพวกพวกนี้พี่น้องเอ๋ย มันบ่เป็นแต่ระดับหัวใหญ่ๆ หัวน้อยๆ ตั้งแต่ไล่ ตั้งแต่ตำบล อำเภอ จังหวัด ไล่ไปเบิด เว้าพื้นการก่อสร้างเนี่ย เขาภาษาศัพท์เขาเอิ้นว่าฮั้วประมูล ฮั้วประมูล พะนะว่านั่น อันนี้ก็จักแม่นบ่แม่นเด้อ บ่ได้เว้าถึงอันอิตาเลียน อิตาลอกนะเด้อ เว้าถึงทั่วๆ ไปว่าปัญหาในประเทศไทยที่ยังมีเยอะมากๆ อยู่ในตอนนี้ คือปัญหาการฮั้วประมูล สร้างอะไรทำไมเนี่ย มันก็มีปัญหาการฮั้วประมูลนี่แหละ ทำให้การก่อสร้างอะไรทำไมเนี่ย มันไม่ได้มาตรฐาน ว่าต่อไป อันนี้เว้าทั่วๆ ไปเด้อ บ่ได้เว้าเกี่ยวกับบริษัทนั่นเด้อ บริษัทนั่นก็จักเป็นจั่งใดบ่ แต่ตอนนี้ท่านนายกสั่งยุติแล้ว ท่านรัฐมนตรีคมนาคมสั่งยุติแล้ว เฮาก็มาติดตามตอนต่อไป หวังว่าประเทศไทยคงไม่ได้เจออะไรถล่มอีก รักและเป็นห่วงนะ ไทยแลนด์นะ อย่าให้มันถล่มอีก อย่าให้มีโศกนาฏกรรมอีกเลย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ